देख रे बाजी, एबारका भोनभोज करबो तो कारो भाईटा हेटकान मेटकान छुआ एक्स्ट्रा जाते आसेन नी। ते मुई भोनभोजत शेयर दिम गुनी तो नी दिम गोर। अच्छा, ओटा हई जाबे। के के शेयर दिल मुई एबार बताई दी किर देख। एकटा तुई दिल, एकटा मुई दिनो, एकटा हेछरा दिल, एकटा हेछरा दिल, आर एकटा ए की रे, तुई शेयर दिब गुरा? के मुई? হ্যাঁ, তুই। মোক ফের ভোনভোজ খাবার শেয়ার দিবা কামে না এক রে। হাই বকরা রে, সালত তো একবার পিকনিক মারাল ঝে কে রে গজুয়া, এনজয় কর, এনজয়। আচ্ছা, তাহলে শেয়ার দিলে কে টাকা লাগবে? কে টাকা লাগবেক রে, যে টাকা লাগবেক, লাগবেক, তুই ফের টাকার বাত কেনে করি ঘুরে? ইস, তুই যেন আমার টাকা দিয়ে চালাই দিব না নি, তে বিচার টপর টপর করে বলুয়া আসি। এ, শোন রে, শোন রে, বেশি টাকা নি লাগবেক রে, নি হলো এক এক জনার করে 150 টাকা লাগবে, আর কে টাকা লাগবে? 150 টাকা? শালা, মুই 100 টাকার গোস লিলে তো গোটে পরিবারটা খাবে রে, বসে ওবের দু টাইম রে। আর মুই 150 টাকা বনভোজত শেয়ার দিম তো এক টাইম খাম, ও ফের একলাই বা জিনগি। বাল বাল গল্প করি রে, সালত একবার বনভোজ করবো কি নি করবো তো, বকরম বকরম কথা বলি না। বনভোজ করবো তো কয় দে, নি তো অকাত নিচে ডাইরেক্ট কয় দে না। এ তুই রে, তুই মোর অকাত দেখি করে। তাহলে তো খারাই খারাই টাকাই ঝাপাই দেম করে, আর মোর অকাত দেখি তুই রে। আরে, আরে, ওলা ডায়লগ বাজি বাধা দিব রে, পয়লে তুই হেন্না বাতা, বনভোজত শেয়ার দিব না নি? নি দিম রে, নি দিম। হ্যাঁ, তো বাদ দে। আর শোন রে, তোরা সবকে কাল তক টাকা জোগাড় করে লিব, ঠিক ছে? মুই পয়লি কই দিয়ে কি ওলা মুই টাকা দিবা নি পারিম গোর। চাউল টাউল, সবজি টবজি, তেল মেল যে লাগবে মুই দিয়ে দিম। হ্যাঁ রে, তোক টেনশন নি লিবা বে, কাল তক সব কিছু জোগাড় করে দিয়ে দিব, ঠিক ছে? ঠিক ছে, কালকা মুলাকাত করি। কাগে মায়ো? কি রে বেটা? এক পয়সা চাউললা দিব গে মায়ো। কেনে, চাউললা কি করবো তুই? মোর আপক কইস না গে, মুই বনভোজ করিম গে মায়ো। ঠিকই ছে, যা কুঠিটা যা, আলক বালক চাটিকা চাউল লে লিবো। চাউল তো মুই পয়লি চুরি করে লে লিয়ে কির গে মায়ো, তুই নি দিলেও মুই লেই লিন করতন। লেকিন মুই নুন আর মরিচ লিবা আলি কির গে মায়ো। আচ্ছা, তোক যে লিবার মন যা লে লে, ওলা মোর সাথে ওলা ভুকিস না তো। হ্যাঁ, আর একটা বাত কম কির গা মায়ো। কি, জলদি ক। মুই না সব কিছু লে লিয়ে কির গে চুরি করে গে মায়ো, মুই খালি তোর ইজাজত লিবা আন্নু কুর। দেখি তো তুই মোক দি না নি, ঠিক আছে গে মায়ো, মোর আপক কইস না। ইলা লে যাই রে। মা গে, এই পাকা পারা লোক ফের কুনাতে আলকি রে? পোটলা ভরা তুই ইলা কিলা যাই রে? এ, তোর কলজা কাছি ভরা না যাই গে, তোর কলজা কাছি ভরা না যাই পোটলাটা। দেখুয়াই নি পাই দে, কাচরা কাছি ফেলুয়া যাই। তুই কাচরা ফেলুয়া যাই কি, কি ফেলুয়া যাই? তুই পয়লা মোক দেখুয়া দে কি ফেলুয়া যাই। হ্যাঁ, ইয়ে গে বাবু, তুই কেন বেগর বাতে পেরেশানি করবা আসি গো গে? ইলা পচা পচা আলুটের ছিলকা কাছি আর বেগুন পেঁয়াজের ইলা পচা পচা রসুন পেঁয়াজ লা ছিকে, ইলা দেখলা পরে তো বমি চলে আসতে দেখুয়ানি হয়। ও, ঠিক আছে, যা তাহলে যা, ফেলাই আসবো, যা। মুই তো ফেলাই দিয়া আসিম কে, লেকিন সো যদি তোর মনটা শখ যায় তো ধর, দেখলে, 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 ভালো রকম দেখলে না গে, দেখলে। আচ্ছা দে, দেখিলি আখির তুই কোন কাচরা ফেলুয়া যাই। হ্যাঁ, বাপু, দেখবো গা। দেখবো না নি, পকাটি বিলবিল ধরে গেলে গে, ওলা ভাইরাস লা চোখটা ঢুকে আছে, দেখিস না গে বাপু, দেখিস না, নিতন কুনো ভাইরাস টাইরাস ঢুকে আছে চোখত তো ফের মোক কবা নি পারবো। ছি, পোকা ধরে গেল, তাহলে নি দেখিম, নি দেখিম রে বেটা, যা ফেলাই দিয়ে যা। নি বাজি, তোক দেখুয়াই তার, তুই নি তোর ফের মোক বাদে কবো যে তুই চাউল চুরি করে না যাই, এটা তোক দেখুয়াই তার, বাদে ফের তুই কবা পারিস। আচ্ছা, জব তুই এতগুলা খোঁজিস কে তো দে দেখিলি। বাপু, শুনদি গা এক নাগা? কি রে? তুই এতে গিলা গজুয়া কেনে হয়ে গেলি কুগে? কেনে রে? তুই জানিস কুনি এটি চিজ দেখলে পরে কুনো যদি ইনফেকশন টিনফেকশন হয়ে যায় তো কেতে গিলা টাকা খরচা হতে জানিস না? কেতে গিলা খরচা হতে রে? 2000 টাকা খরচা হতে, 2000 টাকা। 2000 টাকা? এ রে, এখন কাই নিয়ে ফেলাই দিয়া যা। সো যদি মনটা কিছু দিক্কত যায় তো দেখালি আবার। দেখ রে, মোর ভাত পাকবার কাম হয়ে গেল কি রে বাজি, আব পোল্ট্রির গোস পাকবার তোর গে পালা। এ, পোল্ট্রির গোস ভালো রকম কে পাকা জানা রে? মুই জানি ভালো রকম। নাই, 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 তুই কুছু নি জানিস। বাপ রে, ওবার কা তুই পাকিয়েলো, লাগে তো পোল্ট্রির গোস নি খাই, গরুর মাছ খাই। ওই, তুই পাকুয়া জানিস রা? মুই পাকুয়া জানি কেনে, মুই তো ভালো রকম পাকুয়া জানি রে। হ্যাঁ, তো ঠিক আছে, তুই তাহলে পাকাবো। নাই, কিন্তু মুই নি পাকাম কর। কেন রে? সেই লোকলা খবর কোনে দিছ রে, তুই মাতিয়া কাম করে গোস পাকা। হেই বকরা রে, বাইরে জানে ফের বাথরুম মাজি, থালি মাজি, খানা পাকাই তো ফের তিন মাতিয়া নি হচ্ছি, আর সামান্য আজ গোস খানি পাকাবো তো তিন মাতিয়া হয়ে যাবো রে। আরে পেপার বেটা, তুই কি জানিস রে, বাইর করবা তো আলাদা আছে, না করবা তো আলাদা আছে। ইন্দা চার দোকানত ঝাড়ু লাগালে কই কিছু কবা নি আসে। আর বাড়িটাত খালি যদি এক না ঝাড়ু লাগাই দিস তো তুই তো কবা আসবে রে। ওই রে, ইছরা কানা তিরমাতিয়া না কি রে, যে বাড়িতে এক না ঘর করে এক রে। আরে বাজি, केना एमना करे करे, तुई नी पकाब गो, हिचरा नी पकातेक, मो नी पकवा जानी कि ताला के गोस पकातेक रे? मुई पकाई दिम कुर्रा। तुई फेर केना पकाब गो रे, तुई तो शेयर नी दिए गो। नी रे, मुई एमने खाली कोन कुर्रे। तोरा दे बोला बोली लगाई दिए गो खाना पकवार कोना रे, उटार कोना मुई कोन कुर खाली। हिचरा मेला लाला रे, शेयर नी दिया, सो फिरी फिरी खाबार कोना छाल गिर देखी। तुई की कहलो रे? की मुई कोन कुरे? तुई মোক লালা করে कहलो ना? मुई फेर तो कुन संग लाला करे कोन कुरे? मुई एखुन काई सुन्नु कुन रे, तुई মোক লালা করে कहलो तो मुई सुनुआ पानो नी रे। हाँ, तो जब सुनी नीलो तो फेर चला जा, आगो देख फेर ना खाबार कोना चिसके। केने रे, तोर बापेर जगह छिकिर रे, আর না তোর লগন মাংবা গেলি কর দে মোক তুই চালাই যাবা কুচিস রে। ওলা মেলাই দেখে লিয়ে রে, ভিতরে ভিতরে তো খাবার কোনে জিভ থেকে পানি যায় রে, আর উপর উপর ডায়লগ মারি রে। তোর কি সব ছের রে দে মোর জিভ থেকে পানি নিকলে রে? আরে ঢেপর বেটা, কেন হিচড়াক পেরেশান করে করে? হিচড়া দেখো আল কি না, তোর ঘাটা কি রে? মোর ঘাটা কুছু নি, মুই মেহনত করে চাউল চুরি করে তে মুই বনভোজত শেয়ার দিয়ে জানলো, আর কই বিনা শেয়ার দিয়ে ফ্রি ফ্রি খাই লিবে না। একটা চারা লাল করে দেম করে ঢেপর বেটা, ওয়াই কোনো তোর লাগান খাওয়া মাংলি কে না তোর লাগান কুছু মাংলি কে দে তুই এলাকাতা কুছ করে। দেখ মুই তোক বাতাই, আগার তুই কুছু খাইস আর মুই টকা টকা দেখি তো তুই মোক খাবা কবো নি রা? হ্যাঁ, কম কোনে? অমনি হচ্ছে হিচড়া, মোরা দে সেব গই খাম আর হিচড়া টকা টকা দে দেখবে তো মোরা তো কম কে দে আইরে একনা খাইলে রে, আর একনা কলি তো হিচড়া খাবা চলা আসবে কেন দে লালা ছুয়া না? এই মোক আরেকবার লালা করে কলে মুই কিন্তু জেসে গাল দিম কর রে। কেনা লেরকির সেন সুঙ্গা পাই কি রে? ইনা কই লেরকি টেরকি আলেক না কি রে? কেন রে, আসো পরে তোর নাকটা জব কাম করে তো গ্যারান্টি লেরকি ছে ইন্না কোনো ঠিন। মুই জানি কি কুনা লেরকি আসিয়েক, লেকিন মুই নি বাতাম গো। এরে বাতা রে ভাইয়া, কুনা লেরকি ছেক রে, আনি তোক লালা করে কম কর রে ভাইয়া, আনি লালা করে কম কর। আচ্ছা, ঠিক আছে, মুই বাতাই দি কির। দেখ, আগু দেখ না নি, চাটিকা লেরকিও বনভোজ করে। অন্যা লেরকিটি ছে, উটার কোনে তুই বিচে সেন্টা শুনে লিল করে। হ্যাঁ, ছচকারি রা। চেরে, চেরে, চেরে। তোরা যা রে, তব তক মুই পোল্ট্রির গোস পাকায় রাখি কির। बैठे बैठे क्या करें, अब करना है कुछ काम। अरे music, music start करो, लेके, लेके, लेके। কি হল কি গে? কেনে ফের রুকে গেল কো গে নাচ? ছো, লড়কাগুলা লগন নাচিম কো মোক শরম লাগে কি নি? তোরা না কেনে আলো গে? এমনি খালি দেখুয়ান কর গে দে, তোরা কেমনে বনভোজ পাকাই কো গে? কেনে দেখুয়ালে তোর কোক দেখুয়ার আসর অর্ডার কে দেন? এক গে মাগে, দেখুয়া আসর অর্ডারও লাগে করে আসে জন্য কো? দেখুয়া আসর অর্ডার নি লাগে তো কি লাগে? ইন্না খালি যাই বনভোজত শেয়ার দিয়া ওয়াহে আসা পারবে। বাকি ফালতু গিলা আলতু ফালতু গিরি করতে বেড়াবে। তে কি বলি কুটে ইটি লালা ছুয়া টি, ইটি লালা ছুয়া। বনভোজর সেন পালি পরে চালা আসতের খাবার কোনে ফ্রি ফ্রি। নিকে নিকে বনভোজর সেন নিকে, তোরকে সেন পালকির উটার কোনে ঢেপর বেটা ছড়া ইন্না চালাল কির গে। মোরকে সেন? কি মতলব? নিকে নিকে মতলব কুছু নি গে, মতলব কুছু নি। আচ্ছা, কুছু নি গের মতলব ফের কি? কুছু নি গের মতলব ফের কি হইতে গে? কুছুয়ে নি? ইস, তাহলে কুছুয়ে নির মতলব ফের কি? কুছুয়ে নির মতলব ফের কি গে? কুছুয়ে নির মতলব মানে একদম কুছু নি। ইবা, একদম কুছু নির মতলব ফের কি? না ফের কি? খাবো কি? বাল মতলবের বেটি হয়ে গেল, দে জানে লাগা দে মতলব মতলব লাগাই দিয়া হিন্না, তোরা কোনো পাগলি গা? নাই গে, মুই ঝাগলি। আর মুই হাগলি। আর মুই ছুচলি। হাগলি, হাগলি, ছুচলি? কেমনে নাম কচেক রে বাজি? বকরির লোকে নাম কেমনে হতেক রে গজা? বকরির রকমের নাম হতেক না, তুই কেমনে বলি ঘুরে? ওই বকরা, মুই একটা বকরি করে কম কব রে, বকরা বেটা বকরা। ও হ্যালো, মাদারের বাচ্চি, তুই কাক কুচকুটে, বকরা করে কাক কুচকু, কাক কুচকুটে, ওই। ইয়া আল্লাহ রে, সুল্লুকু রে, সুল্লুকু। টিয়ে করে কোল কিটে, টিয়ে করে। লে, আরো গাল শুনি বুড়া, অত কোন তুমি কোচ করে দে, চোরা, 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 ইচরা শুনুয়াই নি পাইক রে। এই মাদারের বেটা, তুই কোন সমকা মোক যাবা কলো রে? হে, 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 তোকনি রে, তোকনি রে, হিচড়া কোন গো, হিচড়া, হিচড়া। হ্যাঁ, তোলা মোকনি কইস তুই বেমান কথা বলিস না। এই বানর মা, তোরা ভাগবো না নি না তে। আরে শালির বেটি, শালি ভাগিতে, ভাগিতে, ভাগিতে। তাই তুই এই ঢেমনি বেটি ছুরি ঠিক দেখো আসা করছিল না। ইলা লড়কির পর তো মুতে দিল তো রাগটা যাবে নি রে। টুকরি না ছোকরি, এটি লড়কিটি দেখতে লাগে একদম বকরি। চলে। ইয়া আল্লাহ রে, শুনুয়া পালকুটে। বকরি করে কোল কিটিয়ে। শুনুয়া পালুটে। ইলা লড়কার কি পালুটে? ডাব বড় না ডিব বড়, বকরা লোকের মুখ বড়। কিরে, খানা টানা হয়ে গেল কিরা? হ্যাঁ রে, খানা হয়ে গেল রে, জলদি খাওয়া বস, নয়া সাল আসবার 10 মিনিট খালি বাঁচা আছে, যাতে খাতে দাতে একদম নয়া সাল হয়ে যায়। হ্যাঁ, তুই ঠিকই কইছিস রে। হে চলে, চলে, খাবা চলে। হাট, মুই নি যাম করে খাবা রে, মুই কোনো শেয়ার দিয়ে কিরা? শেয়ার নি দিলকু তো কি হল কিরা? আই এমনি খাইলে, মুই মজাক করে ইন করে ওসম করে, লেলা করে নি কম করে, আই খাইলে। নাই বাজি নাই, মুই নি যাম করে ওলা, তুই লেলা করে কবা পারিস বাদে। নি কমকু লেলা করে রে, গুজবা, নি কমকু, মুই এমনি মজাক করে ইনকু, গুজবা, মিলে মাসে চলবা হয়, নয়া সালা গুদি কাছে। আচ্ছা, ঠিক আছে, তাহলে চ। দেখলো, মুই কছিনকু না ইছরা লেলা মেলাই। মুই ইছরাক যেতেতি কথা শুনানু, কই হলে তো খাবা নি আলতেন রে, লেকিন ইছরা সোচা লাল, দেখলো, কেতে বারা লেলা আছে। কি তোরা ঘুসুর ফুসুর করি করে? কুছু নি রে, ইছরাক এমনি কছকি তো নয়া সালাত কি করবো তে? আরে, নয়া সাল হয়ে গেল কি রে, ভটকা ফুটা রে? ও, ভটকা লেবার টাকা পয়সা নি বাচলে রে।